పవర్ స్టార్ పవన్ కళ్యాణ్ సినిమా పరిస్థితి సీరియల్లానే ఉందట బ్రో. ఎవడైనా ఆ క్లాస్‌కి రిలీజ్ అయ్యి 5 ఏళ్లయింది, మా సినిమా రిలీజ్ అయ్యి 10 ఏళ్లయింది అంటూ ఉంటారు. కానీ విచిత్రం ఏమిటంటే, మా సినిమా స్టార్ట్ అయ్యి 4 ఏళ్లయింది అని చెప్పుకునే దుస్థితి పవన్ కళ్యాణ్ ఫ్యాన్స్‌కి వచ్చింది మామ. అసలు ఈ సినిమా రిలీజ్ డేట్ ఎప్పుడు అంటే, కోడి ముందా, గుడ్డు ముందా అన్న ప్రశ్న మన ముందుకు వస్తుంది. అదేం సినిమా అంటారా? అదే 'హరిహర వీరమల్లు' సినిమా. ఇక దానికి సమాధానం వెతకడం కంటే మనశ్శాంతి కోసం తిరుపతి వెళ్లి గుండు కొట్టించుకోవటం ఉత్తమం. ఎందుకంటే దాని రిలీజ్ డేట్ ఎవరికీ తెలీదు. ఇక పవర్ స్టార్ పవన్ కళ్యాణ్ అంటే ప్రాణాలు ఇచ్చే ఫ్యాన్స్ లక్షలాది మంది ఉన్నారు. ఏంటి నమ్మకం లేదా? నువ్వు ఏ సిటీ అయినా పో, ఏ విలేజ్ అయినా పో, ఎక్కడికైనా వెళ్ళు. అక్కడ ఒక బండికో, ఆటోకో, ఇంటి మీద, ఒంటి మీద పవన్ కళ్యాణ్ బొమ్మ కనిపిస్తూనే ఉంటుంది. ఇక పవన్ కళ్యాణ్ ఏ హీరో మొదలుపెట్టలేని ప్రాజెక్ట్స్ కూడా మొదలుపెట్టి ఉన్నాడు పో. అందులో సుజిత్‌తో ఓజీ అండ్ హరీష్ శంకర్‌తో ఉస్తాద్ భగత్ సింగ్, పరిపరి 'హరిహర వీరమల్లు', మరో 'క్రేజీ ఫ్యాక్ట్' కూడా లైన్‌లో ఉన్నాయి. విచిత్రం ఏమిటంటే 'హరిహర వీరమల్లు' స్టార్ట్ అయిన తర్వాత కూడా 'వకీల్ సాబు', 'భీమ్లా నాయక్', 'బ్రో' వంటి 3 సినిమాలు కూడా రిలీజ్ అయ్యాయి. కానీ 'హరిహర వీరమల్లు' జాడే లేదు. ఇక హార్డ్‌కోర్ ఫ్యాన్స్ మాత్రం 'బాస్‌ని' ఏమీ అనలేం. ఎందుకంటే 'బాస్' చాలా బిజీ. తను సినిమాలు, సమాజం 2 కళ్ళు అంటున్నాడాయె. మీరేమంటున్నారో కామెంట్ చేయండి. ప్లీజ్ సబ్స్క్రైబ్.